ท่านกำลังฟังเสียงธรรมเทศนาจาก หลวงพ่อชา สุภัทโท ในฉบับปรับปรุงคุณภาพเสียง และไม่มีโฆษณาคั่นกลางตลอดการรับฟัง และหากว่าธรรมะนี้เป็นประโยชน์ ขอเชิญท่านร่วมบุญเผยแผ่ธรรมะนี้ โดยการกดถูกใจ หรือพิมพ์คอมเมนต์อนุโมทนาบุญในคลิปนี้ด้วยนะคะ จึงเกิดมาร่วมสกลโลกนี้ด้วยกันนั่น บ่แม่นว่ามันได้หิ้วมาแล้วมันแบกมา เอารถขนมา ของบ่ดีเนี่ย ของมันบ่พาเฮาฮู้จักน่ะ หนารถแบก เพราะว่าได้ฟังเทศน์ฟังธรรมทุกครั้งทุกเวลานั่นก็ฮู้อยู่ดอก มันฮู้บ่ถึงมัน แต่ก็ฮู้ซุคนซุคน มันฮู้บ่ถึง คันฮู้ถึงมันก็บ่ยากปานนี้ดอก ปัญญามันน้อย คือกันกับเฮาลงไปหนองน้ำ คันน้ำท่วมหัวว่าซั่นล่ะ มีแต่เพราะว่าน้ำมันลึก ไผลงมาก็ว่าน้ำลึก น้ำลึกจังซี้นะ ผู้สิเข้าใจว่าเฮาต่ำจังซี้ มันบ่มีได๋ มันบ่กลับมาทางนี้ มันให้โทษแต่น้ำ ว่าน้ำมันลึก คันไปจกฮูก็คือกันน่ะ ว่าแต่ฮูนี่มันลึก บ่ ให้มันจกมันก็บ่ถึง ก็ให้โทษว่าแต่ฮูมันลึก แถมนำมันท่านเพิ่นสิว่าจักคน มา 100 คนก็ว่าฮูลึกนั่น บ่ค่อยได้ว่าแถมนำกัน มันบ่ย้อนกลับมาจังซี้ คันสิเปรียบในทางเลขเฮาน่ะ มีแต่วิธีคูณ วิธีลบก็บ่มี วิธีแบ่งก็บ่มี มีแต่วิธีบวกรวมกันเข้า กับวิธีคูณ มันบ่มีไว้ใช้ มันบ่มีแนวสิไต่จักบ่อนนั่นแหละ ได้น้อยก็บ่มีบ่อนไต่ ได้หลายก็บ่มีบ่อนไต่ มันหลายโพด มันเหลือ ฟังธรรมมันบ่ค่อยเข้าใจในธรรมะ คุณประหลัดเพิ่นว่ามันยาก มันก็บ่ยากอิหยังหรอก มันยากจังซั่นแหละ คือเพิ่นว่ามนุษย์ทั้งหลายนี่มันเกิดมาได้ยาว คันฟังจั่งหนึ่งมันก็แม่นอยู่ คันฟังจั่งหนึ่งก็มันก็เห็นไปคนละอย่าง เฮ็ดที่ยากมีหยัง เกิดมาแต่ใบตองก็มีบ่วะ ก็คือแม่นของเขาอยู่ บ่แม่นมนุษย์ว่านี้ มนุษย์ว่านี้มันเป็นลูกผีลูกคนที่หลอกหมู่เนี่ย มันบ่ทันเป็นมนุษย์แท้ๆดอก ก็สิยาก มันยากแค่นั้นนะ ดังนั้นพวกเฮาทั้งหลายน่ะ จักแต่อยากได้ ทั้งบ่ฮู้จักใช้ ก็มันสิยากลำบาก คันบ่มาฟังเทศน์ จั่งซั้นก็มาฟังเทศน์เอาบุญจั่งซี้นะ คันสิมาให้ทาน ก็ว่ามาเอาบุญ โลดเอาตั้งแต่บุญจั่งซั้น บุญนั่นมันบ่พาพ้นทุกข์พ้นยากได้ดอกบุญ คันเว้าจั่งซี้ก็สิบ่สบายใจนี่ บุญมันบ่พาพ้นทุกข์ มันบ่พาพ้นยากนำ มันเป็นจั่งซั้น คือกันกับนายช่างที่เขาสร้างเขื่อน สร้างไปว่ามันอึดน้ำ อยากสิเอาน้ำให้ไว้หลายๆ ก็กั้นเขื่อนขึ้นใหญ่ๆ มุ่งว่าจะสิเอาน้ำมันหลาย บัดถ้าถึงปีน้ำมันหลายกว่าหลายหั่น เขื่อนลาวก็พัง เสียหายหลาย นี่มันเป็นจั่งซั้น นี่ก็เรียกว่าอยากได้แต่น้ำ น้ำมันบ่ปกติดอก บางทีมันก็น้อย บางทีมันก็หลาย บางทีมันก็หลายกว่าหลายอีก มันเป็นจั่งซั้น คันเขื่อนมันพังแล้ว เจ้าของเขื่อนนั่นแหละ น้ำก็บ่ได้ เขื่อนก็พัง มีความเสียหายหลาย เป็นหยัง เพราะว่าผู้สร้างเขื่อนหวังเอาแต่น้ำ แต่บ่ฮู้จักว่า บ่ฮู้จักเฮ็ดทางระบายน้ำไว้ เข้ามาเท่าใดก็ปิดไว้ เข้ามาเท่าใดก็ปิดไว้ ปิดไว้ บัดห่ามันเหลือเขื่อนมันก็ล้น ล้นมันก็พัง คือกันกับเฮามาเอาบุญนั่นแหละ เอาตั้งแต่บุญ แต่บุญ แล้วเฮาฟังเทศน์บ่คัก ไปสร้างบุญ ไปสร้างกุศล ว่าซั่นว่า เฮาบ่รู้จักว่ากุศลนะ สร้างบุญสร้างกุศล เอาตั้งแต่บุญมันทุกข์อยู่บ่เซาจักเทื่อแล้วมัน กุศลน่ะคือคนฉลาด คือความฉลาด หรือหากว่าเฮาเรียกว่าวิปัสสนาก็ได้ เฮาจะว่าความฉลาดก็ได้ คันแม่นคนสร้างเขื่อนฉลาดกันตะ เอาแต่น้ำ คันมันเหลือนั่น ให้มีทางไหลออก หอนเขื่อนสิพัง มันมีน้ำไหลออก นั่นคือคนฉลาด บุญนี่คือกัน บุญนี่บ่พาเฮาพ้นทุกข์ บุญนี่หอบไว้ซื่อๆ ยังยาก ยังยาก แฮงยากตั๊ว มันจะแม่นของค่อยๆ มันยากตั๊ว คันบ่ฮู้จักใช้มัน บ่มีความฉลาดรักษาสิ่งทั้งหลายเหล่านั้น มันก็เป็นของยากลำบาก ความคิดของเฮาน่ะ มันก็คิดเอาแต่ใจเจ้าของ อันที่มันเป็นกิเลส คือกันกับแมงจิโปมมันน่ะ คันฮูมันเลิก ขี้ป๋วยมันก็หลายอีก มันจะลึกแหละ ความจริงมันเป็นแบบนั้น ขี้ป๋วยมันหลาย ฮูมันเป็นเลิก เฮาบ่อยากให้มีขี้ป๋วย อยากให้ฮูเลิกซื่อๆ น่ะ มันผิดเรื่องธรรมดาต้น มันเป็นเรื่องจังซี่ มันต้องกลับหลัง พิจารณาเปลี่ยนเบิ่ง ปัญหาประจำชีวิตของเจ้าของนั่น พระพุทธเจ้าท่านโปรดธรรมะ คือโปรดสัตว์ทั้งหลายให้ฮู้จักธรรมะ นั่นเป็นหยัง มันบ่ฮู้จักทุกข์ ทุกข์ก็บ่ฮู้จัก เกิดนี่เกิดทุกข์ก็บ่ฮู้จัก ทางที่มันดับทุกข์ก็บ่ฮู้จัก ข้อปฏิบัติให้ทุกข์มันดับก็บ่ฮู้จัก ตัวนี้แต่เอามาปนด้วยกันหมดตัวนี้ ก็เรียกว่าเฮานั่นบ่มีความฉลาด เป็นผู้มีแต่บุญ มีบุญซื่อๆ บ่มีความฉลาด อาตมาเห็นพระสูตรอันหนึ่งว่า คนใจบุญ ว่ามีชีวิตอยู่เข้าวัดฟังธรรม มันเอาแต่บุญนั่นแหละ ได้แต่บุญนั่น ไปสร้างศาลาหลังหนึ่งเอาไว้ ใหญ่งามละเอียด ให้คนมาพักพาอาศัย เพราะว่าใจบุญหลาย ได้ไปเกี่ยวไปข้องอยู่จั่งหั้น บัดสิตายก็ โอ้ แม่นไผน้อสิรักษาศาลากูน้อ เฮ็ดเอาไว้นี่ จิตตวัดไปอยู่หั่น ตายแล้วไปเป็นเปรตอยู่หั่น วันหนึ่งพ่อค้าเขียนมา มานอน แกก็ไปเป็นเปรต แต่ไปตรวจตาเบิ่งว่าศาลามันสิเฮ็ดจั่งใด แกเป็นชอบระเบียบเรียบร้อย ให้มันถูกต้อง คันทางเฮาก็เดียวนั่นล่ะคือบุญ เฮ็ดดีเนี่ย เฮ็ดดี เพิ่นหั้งว่าบ่ให้ไปติดความดี พระพุทธเจ้าเฮา คันไปติดความดีมันก็บ่ดี ให้เฮ็ดดี อย่าไปติดความดี กายมันไป หน้าพ่อค้าเขียนทั้งหลาย พากันนอนอยู่ เปรตเติ่งก็ล็อกเบิ่งติ แนวพ่อค้าเขียนไปมันเมื่อยเนาะ ไปเบิ่งทางหัวมันก็บ่เพียงกัน ไปเบิ่งทางขามันก็บ่เพียงกัน โอ้ย วุ่นวาย เอ้า ไปเด้งเบิ่งทางหัวบ่เพียงกัน ก็ไปดึงขาเขาลงมา ดึงลงมาให้มันเพียงกัน เปรตเจ้าระเบียบ คักแน่นอนเนี่ย มาแน่เบิ่งว่าหัวเพียงกันไปได้ เอาละ บาดเพียงกันเนี่ย เบิดหั่น เพราะว่าแน่เบิ่งทางเท้าบาด ตีนน่ะ บาดบ่เพียงกันอีกแล้ว เวียนแล้วบาดนี่ แต่จับคอมันดึงขึ้นไปทางนั้นแล้ว อันใดบ่เพียงก็ดึงขึ้นไป อันใดบ่เพียงก็ดึงขึ้นไป แน่เบิ่งทางเท้าเนี่ย เพียงกัน แต่เป็นที่พอใจแล้วก็เซา เมื่อมันเรียบร้อย ให้ไปเบิ่งทางศีรษะอีก บาดบ่เพียงกันอีก โดยเที่ยวดึงคนขึ้นคนลงอยู่จนตลอดคืน อยู่จั่งซั้น นี่ อันหลงบ่หลงหลายดอกมื้อนี้ มันเป็นหยังว่าจั่งบ่เพียงกันจั่งซี้ มันก็คิดบ่ได้ติ มันคิดบ่ได้ ก็เป็นเปรตอยู่จั่งซั้นแหละ ลำบากยากแค้นอยู่จั่งซั้น จนกว่าสิฮู้จักได้ว่า โอ้ย คนมันสูงต่ำบ่ค่ากันตั๊ว จั่งสิเกิดพอแฮง ผู้สูงมันก็เป็นจั่งซั้น ผู้ต่ำมันก็เป็นจั่งซี้ สิให้มันเพียงกัน มันเพียงบ่ได้ จั่งซี้ ตาที่เจ้าเป็นเปรตก็แม่น บ่แม่นหลงหลายดอก หลงน้อยๆ เท่านั้นแหละ นั่น อันนี้มันต้องให้เป็นกับครูบาอาจารย์ พ่อแม่ เปรตจำพวกตายไปอยากเป็นเปรตเนี่ย ครูโรงเรียนจั่งซั้นก็อยากเป็นเปรตนำนักเรียน ครูบาอาจารย์ทั้งหลายก็เป็นเปรตนำลูกศิษย์ พ่อบ้านแม่บ้านก็เป็นเปรตนำลูกนำหลาน มันเป็นหยัง มันบ่เพียงกัน อยากให้บักอันนี้คือบักอันนั้น อยากให้บักนั้นคืออีอันนี้ มันบ่คือกันจักเทื่อ มันเป็นแบบนั้น เรื่องเสวยเปรตอยู่หั่นแหละ เป็นเปรตอยู่หั่นนั้น ความเป็นเปรต ข้อนี้ละมันพาให้เป็นเปรตได้ สร้างบุญสร้างกุศลนั่น บ่ได้สร้างเอาก้อนกระดาษขึ้นมา สร้างเอาแต่บุญให้มันได้ จั่งซี้ บุญจั่งมันของแตกเป็น มันของพังเป็น มันของทำลายเป็น บัดห่ามันแตกเฮ็ดจั่งใด บัดห่ามันแตกก็ทุกข์เท่านั้นแหละ นี่ บัดห่ามันแตกมันทำลายนี่ สิบ่ทุกข์ได้เพราะหยัง เพราะความฉลาดคือกุศล พระพุทธเจ้าให้สร้างบุญแล้วก็สร้างกุศล ให้มันไปพอๆ กัน เบิ่งดูซุมื้อนี้ มันทุกข์นำหยัง มันทุกข์นำคนบ่คือกัน เฮาอยากให้มันคือกัน อยากให้มันเป็นจั่งซี้ เขาเฮ็ดบ่ได้ เขาไปเฮ็ดจั่งซั้น เป็นเปรตอยู่หั่นแหละ หมู่ สร้างบุญแล้วบ่มีความฉลาด บ่มีกุศล คือกันกับสร้างบ้านหลังหนึ่ง สร้างบ้านหลังหนึ่งแล้วมันเสร็จแล้วก็งาม เนี่ย ส่วงเนี่ยกลัวซั่น สร้างบ้านเสร็จแล้ว จั่งซี้ก็บ่ฮู้จัก แล้วมันบ่เฮ็ดจั่งซั้นดอก ยามบัดรักษามันเด้ นี่ บัดมันสิสกปรก บัดมันสิบ่สะอาดน่ะ ลูกเต้ามันบ่ได้กวาด ได้มีแต่สองตายายได้กวาด กวาดแล้วก็จ่มแล้วบัดนี้ จ่มผู้นั้นจ่มผู้นี้แล้ว ไปดึงให้มันเพียงอันนี้หั่นแหละ หมู่นี้ก็เลยเป็นเปรตอยู่บ่เซาจักเทื่อ คุบ่ควรปงไว้นี่มันก็ปง นี่คานบ่ควรปงไว้นี่มันก็ปง หม้อนี่กินแล้วมันก็บ่ได้ ถ้วยหมู่นี่กินแล้วมันก็บ่ได้ อิหยังก็ให้ได้แต่กู แต่กู กูตายไปนี่ เธอสิเฮ็ดจั่งใดนี่ บ่ว่าได อวดดีไปจั่งซั้นแหละหมู่ อาตมามาแบ่งให้เขาแหน่ อย่าเป็นคนฉลาดหลาย ถ้าเป็นคนฉลาดหลายเนี่ยมันทุกข์ เขาล้างถ้วยก็บ่คือโต เขาล้างชามก็บ่คือโต เขากวาดบ้านก็บ่คือโต นี่แหละ นะ ให้ถอยกลับมาเบิ่งจั่งซี้ แต่ก่อน ก็มันสิฮ้ายให้คนก็เห็นว่าเขาสิฮ้ายกว่าโตนั่นละ คือหมานี่ เอาค้อนใส่มันนี่นะ เพราะว่ามันบ่ได้พร้อมเด้อ เอาฟังแต่ชื่อมันนั่นเพียงนะ มึงว่าหมา ตัวเป็นคนก็สิไปฆ่ามัน แต่มันเลยสิเป็นหมาคือหมาหั่นตั่ว คันตัวดีกว่านั้นก็ฮู้จักหมานี่ไงล่ะ คันว่าตัวดีก็บ่ฮู้จักว่าหมา นี่ คันคิดเข้ามาจั่งซี้แล้วมันบ่อยากฮ้ายให้ผู้ใดเด้ ฮ้ายก็ฮ้ายให้เกิดประโยชน์ ฮ้ายซื่อๆ ให้เสียงดังซื่อๆ อย่าให้มันเศร้า อย่าให้มันหมองในใจของเฮา อันนี้คันฮ้ายแล้วตกนรกพร้อมนะ มันฮ้ายอยู่นี่นะ เครียด แต่ก็ นี่มันขุ่นมันมัวจั่งซั้น นี่พระพุทธเจ้าเพิ่นก็ให้สอนดอก สอนคน สอนลูก สอนหลาน นี่เห็นว่าถ้วยมันแตกเป็น หม้อมันแตกเป็น แต่ว่าเอาไว้ดีๆ ให้สุราให้มันสะอาด อย่าให้มันสกปรก มันสิแตก ให้ทำไปทางนั้นอยู่เสมอนะ แต่เฮาเข้าใจแล้วว่ามันแตกเป็นนั่น ต้องสอนมันจั่งซั้น เด็กน้อยมันบ่ฮู้จัก คันสิไปว่าซ่างมันเถาะลูกเอ้ย บ่ต้องของมันแตกเป็นดอก เอาไว้เถาะ เอาไว้เถาะ โอ้ย ไก่หยันตรงตารางเบิดนั่นแหละ มันสิทนซื้อถ้วยบ่ นี่ ให้มีปัญญา พูดอย่างใจอย่าง พูดอย่างใจอย่าง อย่าไปแบกมัน พูด คำสอนของเพิ่นละเอียดละเอียด เห็นว่าตัวดีกว่าเขาจั่งซี้ก็ผิด เห็นว่าตัวเสมอเขาจั่งซี้ก็ผิด เห็นว่าตัวขี้ร้ายกว่าเขาจั่งซี้ก็ผิดเบิด โดยบ่เห็นเป็นผู้ใดเด้ บ่ให้มีตัวผู้ใดเป็น พุ้นว่าเฮาสิไป คันว่าโตว่ากูว่ามึงอยู่ แต่มันบ่ติดอยู่บ่เซาจักเทื่อดอก แนวมันติดนี่มันเป็นบุญยิ่ง มันบ่ฉลาด คันมีความฉลาดมันเบิดตนเบิดตัว พระพุทธเจ้าเพิ่นจะอนัตตา บ่มีตัว บ่มีตน เพิ่นให้เห็นออกไปทางนั้น พระพุทธเจ้าเฮาน่ะ อันนี้เรียกว่าบุญ มันพาทุกข์จั่งซั้น คันความฉลาดเนี่ยมันบ่มีหยัง บ่มีแก่น บ่มีตัว บ่มีตน มีแต่กองรูป กองเวทนา กองสัญญา กองสังขาร กองวิญญาณ ซื่อๆ แต่ว่าขันธ์ห้า ขันธ์ก็คือกอง กองก็คือก้อน เว้าจั่งซั้น อันเพิ่นเว้าธรรมะ เพิ่นว่าขันธ์ห้า เฮาละบ่ฮู้จักเด้ มันบ่แม่นคนเด้ บ่แม่นสัตว์นะ มันกองดิน กองน้ำ กองไฟ กองลม กองรูป กองเวทนา กองสัญญา กองสังขาร กองวิญญาณ มันเป็นก้อนหนึ่ง กองหนึ่งเท่านั้น มันยังเป็นของมันอยู่จั่งซั้นนะ ถ้าบ่เห็นชัดก็ไปยึดมั่นหมายมั่น กองรูปก็ของเฮา กองเวทนาก็ของเฮา กองสัญญาก็แม่นของเฮา กองสังขารก็แม่นของเฮา กองวิญญาณก็แม่นของเฮาเบิด เอาเบิด เอาเบิดตัวนี้นะ อันนี้การธรรมะ ให้มันถูกต้อง เพิ่นให้เห็นไปจั่งซั้น เนี่ย จนเห็นออกจากตัวจากตนไปหมด ตาย ตาย มันตายหมดแล้ว ถ้าเห็นเป็นก้อน เป็นกอง เป็นรูป เป็นนามจั่งซั้นเนี่ย มันก็ดับ พระสารีบุตรถามปัญหาของพระกุณฑลีบุตร ซึ่งเป็นลูกศิษย์ จะออกธุดงค์ทดลองความรู้ของลูกศิษย์ว่า ท่านปุณณมันตนีบุตร ท่านออกไปธุดงค์ ถ้ามีใครมาถามท่านว่า พระขีณาสพตายแล้วเป็นอะไร ท่านจะตอบเขาว่าอย่างไร พระปุณณมันตนีบุตร มันมีอยู่ในใจ แต่บ่ทันครัวทางใดมานะ กล่าวกับผม ตอบว่า รูป เวทนา สัญญา สังขาร วิญญาณ เกิดแล้วดับไป นะ เพิ่นว่าสัตว์ว่าบุคคลตัวตนเกิดแล้วดับไป เพิ่นว่า ว่ารูป เวทนา สัญญา สังขาร วิญญาณ เกิดแล้วดับไป บ่มีไผตาย บ่มีไผเกิด ดังนั้นพระพุทธเจ้าท่านว่า ถ้ามันเกิดแล้ว ถ้ามันตายอยู่ มันก็ทุกข์ ให้รู้จักการเกิด ให้รู้จักการตายของเรา คันรู้จักการเกิด มันเกิดก็แล้วก็อย่าไปหมายมั่นมัน มันตายก็แล้วก็อย่าไปหมายมั่นมัน เห็นเฉพาะเพียงว่าขันธ์ห้านี่ นามรูปนามนี่มันเกิดดับ เกิดดับ เกิดดับ เท่านั้นแหละ อย่าไปหมายมั่นว่ามันเป็นดี สอนจั่งซั้น ฮู้เป็นจั่งซั้น ความหมายของธรรมะที่พระพุทธเจ้าเป็นเนี่ย แล้วก็บ่เกิด แล้วก็บ่ตาย มันเกิดตั้งแต่รูป เวทนา สัญญา สังขาร วิญญาณ เกิดแล้วมันก็ดับไปเนี่ย ตัวเฮาบ่ได้เกิด ตัวสัตว์บ่ได้เกิด ไผบ่อยากเกิดก็ทำความเกิดนั่นให้มันหมดในชีวิตนี้ ไผบ่อยากตายก็ทำความตายให้มันหมด อย่าให้มันได้เกิดอีก คุณน่ะ พระพุทธเจ้าเฮา เฮาหั่นเสียดาย อาตมาเคยไปกับผู้อำนวยการชลประทานปากเกร็ด ฟังธรรมไปนำยานพาหนะไปรถก็ ถึงแม้ว่ามันสิติดแหน่จักหน่อย ก็อาตมาก็สอน ไปนำยานนี่กัน เพิ่นบ่ให้แสดงธรรม อาตมาเห็นคนที่คนแสดงก็เลยแสดงเนี่ย ฝืนเอาพระพุทธเจ้าได้จักหน่อย คือว่าคนคนนั้นมันเป็นคนแปลก มันจะเกิดประโยชน์ ท่านเข้าใจเรื่องความธรรมะหมด บอกว่า ผู้อำนวยการ กลับไปบ้านนี่บวชไหม โอ้ย ผมยังบวชไม่ได้ครับ ทำไม เสียดาย เสียดายหยังบ่ว่า แต่ว่าเสียดาย กลับมาถึงบ้านไม่ถึงเดือนตาย ผู้ที่ดีพรวนเหล็กจะไฟ นี่คนที่มีศรัทธา เร่งด่วน ก็จะเป็นจั่งซั้น อันนี้เฮาผิดกันกันใหญ่ คันหากว่าเรามาพิจารณาธรรมะ คือศีลธรรม เรื่องศีลธรรม มันเป็นเรื่องอดกลั้น มันบ่แม่นเรื่องที่เห็นธรรมะที่แท้จริงหรอก อดบ่ไหว กันจะฮ้ายกันบ่มา กันบ่ฆ่าอดไว้ ฆ่าคนได้แล้วบัดนี้ นี่ มันอดบ่ นี่แต่อดบ่ไหว นี่แต่อดบ่ไหว หาอดไปอดมา ถึงสิบ่ฟังจักเทื่อ หามันมาแฮงๆ เทื่อ เนี่ย มันบ่ได้ปล่อย มันบ่ได้วาง ธรรมะแก่ที่ยากสิได้ฟังเฮา นะ ฟังแต่ธรรมะที่รวมกับเป็นปงมเป็นประตู เจ้าตายไปแล้ว สิจะได้เป็นหุ่นเป็นแห้ง เป็นเต่าเป็นงูเป็นหมา เป็นคนหูหนักตาบอดตาหนักตา เป็นตา ได้ฟังได้ อันนั้นก็แม่นอยู่ กันผู้มีปัญญาฟัง กันมันเป็นหุ่นเป็นแห้ง ถ้าหุ่นแห้งมันก็ มันตอบของสกปรก มันเบิ่นอยู่บนอากาศ มันบ่ลงมาสู่พื้นดอก มันบ่สู่ธรรมะดอก มันเห็นผลมันหลง เป็นเต่าเป็นหมูเป็น มันแม่นเบิดบ่ คนได้ 50 ปี 60 ปีแล้วก็เป็นเต่าตัวนั้นแหละ คอยไปคอยมาตัวนั้นแหละ อีไปเนี่ย ไกลยากมายาก บ่ทันใจ คือหมูเฮานี่ติ นอนอยู่ในหั้นแหล้ว เขาเอาหำแก่ให้กินก็ดูด ฟางถิ่ม ก็คือตามเกียมก็เท่านั้นแหละ ดูดหั้นดูดนี่ ฮ้องอูดอูดอีดอีดดึงกันเนี่ย เป็นเต่าเป็นหมู เป็นหมา อยากได้หลาย ห่วงญาติ ห่วงบ้าน ห่วงเฮือน ห่วงเจ้าของ ห่วงลูก ห่วงหลานน่ะ ยามมื้อเช้ามาก็เบิ่งแต่มันสิติด เบิ่งแต่มันสิถูก เห่าคนนั้น เห่าคนนี้อยู่ซั่นแหละ หมาพาลมันเป็นจั่งซั้นตั๊ว บ่ได้กัดมันก็เห่า บ่ได้เห่ามันก็ขด บ่ได้ขดมันก็ดม หมาพาลมันเป็นจั่งซั้น บางกลายเป็นหมา เบิดเป็นหมาแล้วก็บ่ได้บุญเสียงตัวแล้ว มันหูหนวกแล้วเว้ย 60 ปี 70 ปีแล้ว ไปเอิ้นตั้งแต่เรียนจบพุ้น งอกไปตั้งแต่ไม่ออก เอิ้นลิปิดไต งอกแต่กินยาพุ้น นั่น มันต่างคนมันเป็น เป็นคนหูหนวก เป็นคนตาบอดเนี่ย แข้งขามันสิตันกันได้บาดนี้ แข้งขามันสิตันเนาะ ตันเข้า ตันเข้ามาแล้วบาดนี้ เลยบ่ฮู้จักลูกจักหลานกันได้บาดนี้ เอิ้นพ่อใหญ่ก็ตั้งโกบตัวนั้นตัว เฮ็ดหน้านี้ แต่ตอนนี้น้อยไห้ตัวนั้นแหละ นี่ มันยาก ให้เอาหลานแล้วบ่ได้อยู่แล้ว ไห้เบิดมื้อ มันเป็นหยังอีพ่อนี่ เอาหลานแต่ว่านี่จะไห้ ไปเบิ่งมันก็ย้านพ่อใหญ่มัน มันก็บ่คือเก่า แต่มีหน้ายิงตาแต่มัน มันบ่ย้านเล็กน้อย ว่าแต่มันเป็นหยัง มันเป็นหยังนั่น ตั้งแต่เฮาเป็นผีหลอก บ่ย้าน บ่รู้จัก นั่น เว้าตัวทั้งอื่นพุ้นเลย เรื่อยไป เป็นหุ่นเป็นแห้ง เป็นเต่าเป็นหนูเป็นหมา เป็นคนหูหนวกตาบอด 500 ชาติ อย่างน้อยก็ 500 ชาติ เพิ่นบ่มีแนวเขียนใจ มันว่าง่ายแต่ว่า 500 ชาติ มันจะตัวได้ชาติดอก แต่มันอีกแบบ ในเวลาที่เฮาสิควรได้ควรเอา แล้วเฮาก็บ่เอาอีก เวลาใด ตาเฮาดี หูเฮาดี แขนเฮาดี อวัยวะเฮาดี สมบูรณ์บริบูรณ์ ควรสิ ควรสิห้าม ควรสิหาม ควรสิฟัง บ่ได้ยิน บ่ได้ฟัง บ่ได้แจ้งในธรรมะ ก็เป็นดีจั่งซั้น เนี่ย ฉะนั้นพระพุทธเจ้าเฮาเพิ่นว่าให้เฮากันดีตา การปฏิบัติน่ะ บ่แม่นมันสิหนัก บ่แม่นมันสิหน่วง มันบ่ได้แล่น มันบ่ได้ดี มันปฏิบัติทางจิตจ้ะ เฒ่ามาก็ปฏิบัติได้ หนุ่มก็ปฏิบัติได้ ลางคนก็ว่า โอ้ย ตาน้อยนั่นมันเวียกหลาย แล้วบ่มีโอกาสสิภาวนาดอก อันเป็นครูก็ว่าซาสอนแต่เด็กน้อย อันเป็นพ่อเฮือนแม่เฮือนก็ซาแต่แต่งการเวียกการงาน คันผู้ขายของก็ว่าซาแต่ขายของอยู่ตลาด โย่ บัดนี้ออกขายของอยู่ มีออกหันใจอยู่บ่ อยู่ไปหันใจอยู่นั่นแหละ มันมีโอกาสหันใจไป แน่ นั่นความรู้สึกนึกคิดอยู่ในจิตของเจ้าของเป็นเรื่องการปฏิบัติ เฮาค้นเบิ่ง คิดเบิ่ง พิจารณาเบิ่ง คันมันบ่เป็นแล้วมันก็ยาก คันมันเป็นแล้วมันก็บ่แม่นแนวยากดอก มันเป็นธรรมะอยู่เบิด บ่ได้สดี คันบ่เป็นเนี่ยมันยากแหล้ว การฝึกจิตมันก็ยาก ว่าแต่แค่อีหยังน่ะ คันแนวบ่เป็นอันนี้มันยาก ฉะนั้นเนี่ย มันยาก ความเป็นจริงบ่แม่นแนวยากเลย มันเรื่องจิตใจให้มีความรู้สึกติดต่อกัน ให้เรามีความรู้สึกติดต่ออยู่เสมอในเมื่อเรามีแบบชีวิตอยู่นี่ ทำการงานหยังก็ตาม เช่นแม่ออกที่บ้านเฮ็ดได้ ก็เฮ็ดได้ ขายของอยู่ก็เฮ็ดได้ เข้าห้องน้ำอยู่ก็เฮ็ดได้ เข้าห้องส้วมอยู่ก็เฮ็ดได้ ไปไสก็เฮ็ดได้ ใกล้สิตายอยู่ก็แฮ่งเฮ็ดได้ละแหม นะ อันนี้ก็ โอ้ย ปีนี้ผู้ข้าบ่ได้ปฏิบัติ แต่มีแต่เจ็บแต่ไข้ เพราะว่าคนหลงหมู่นี้จังซี่ มันเจ็บมันไข้นั่นแหละ มันแฮ่งใกล้บ่อนมันอยู่ตั๊ว มันสามารถที่บ่ได้ปฏิบัติ นั่นก็สู้งัวเกวียนเขาบ่ได้ดอก แต่น่ะ งัวเกวียนเขาเป็นแจกของมา ตะเว็นบ่ายๆ ค่ำๆ ไปใกล้บ้านน่ะ ตีนเตียนหันจั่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 น มันฟ้าวหาบ่อนมัน ไปฮอดบ้านมัน โอ้ เขาแฮ่งย่างซ่าเขา เขาแฮ่งว่ามันบ่ได้เฮ็ดอีหยังอยู่ซั่น มันสิแม่นบ่ ถ้าว่าอยู่ดีมีแฮงว่าซั่น มีความสุขก็มันก็บ่มีโอกาสคือเก่าอะ มันม่วน เมาแต่เล่น เมาแต่หัวอยู่หั่นแหล้ว คันว่าทุกข์ก็ว่าคาทุกข์ คันว่าสุขก็ว่าคาสุข จักแม่นบาดใดจั่งแม่นบาดที่เอา คิดเบิ่งดูหมู่นี้ก็ นั่น เฮ็ดเบิ่ง เครื่องที่มัน ของที่มันเป็นพิษในโลกนี่บ่ ปานใดก็ซ่างมันดอกเนาะ ของภายนอกเฮา เช่นงูอสรพิษ อย่างงูเห่าเป็นต้น คันกัด งูสามเหลี่ยมนั่น ถ้ามันกัดแล้วมันตาย พิษมันหลาย มันสิหลายปานใดก็ซ่างดอก ว่าแต่เฮาแนมเห็นมันก่อนอยู่ปานอยู่ปานพุ้น ห้วย หยังก็บ่ย้านมันดอก สิย้านมันหยัง ก็พิษงูก็อยู่ในงูพุ้น เฮาบ่ไปใกล้มัน บ่ไปเหยียบมัน มันจะมาสิเป็นพิษให้เฮา นี่ ก็เรื่องของเท่านั้น แต่มันเป็นเรื่องอิหยังออกมา มันเป็นเรื่องมันสิยากลำบากแท้ มันง่ายดอก ให้เฮาเห็นมัน ให้เฮาเห็นมันแต่ไกลๆ แม่นเสือก็ซ่าง แม่นช้างก็ตาม แม่นอสรพิษก็ซ่าง เห็นมันแต่ไกลๆ เฮาจะได้เตรียมตัวเฮาไว้ รักษาไว้ นี่ พ้นอันตราย พ้นภัย เนาะ จะพูดธรรมะเตะ จะพูดจั่งซั้นนี่ ธรรมะมันจะได้ติ ธรรมะมีแต่ความเว้า มีแต่ความเปรียบเทียบนั่นติ เทียบที่มันนั่งตั้ง พอเทศน์จบแล้วมาค้านต่อกล่าว หลวงพ่อ ผมอัศจรรย์อย่างหนึ่ง อัศจรรย์อะไร อัศจรรย์ว่ามนุษย์นี่ทำไมมันไม่เหมือนกัน ต้นไม้ภูเขามันก็ยังไม่เหมือนกันนี่ คุณ อันนั้นก็ว่าต้นไม้ติ ไอ้คนทำไมไม่เหมือนกัน แก้บ่ตกด้วย อันอัศจรรย์เนี่ยมันเป็นทุกข์ไปได้ ก็คิดว่าคนเฮ็ดจั่งใดมันสิคือกัน มันว่าบ่คือกัน จนเป็นบ้า บ่เป็นบ้านำหยังดอก เป็นบ้าอยากให้คนคือกัน มันบ่คือเลยเป็นบ้า นี่ เรื่องเท่านี้ล่ะ เรื่องความเห็นผิดออกไปเท่านั้น มันพาเฮาเป็นบ้า เรื่องเล็กๆน้อยๆเท่านั้นแหละ มันบ่แม่นเรื่องหลาย แต่เรื่องความเห็นผิด ดังนั้นพระพุทธเจ้า ท่านจึงตรัสไว้ ความเห็นผิดทั้งหลายนั่นน่ะ ไอ้โทษทั้งหลายในสกลโลก มันสิร้ายแรงกว่าความ นะ บาปทั้งหมด ความเห็นผิด โทษทั้งหมดนะ มันสิร้ายแรงกว่าความเห็นผิดไป มันบ่มี ความเห็นผิดนี่เป็นต้นตอให้คนทำผิด ประโยชน์ทั้งหลายนั้นมันสิมีประโยชน์ยิ่งกว่าความเห็นถูกไปแล้วมันก็บ่มี มาฟังเบิ่งนี่ก็คือแม่นนี่ คนนั้นมันสิฮ้าย คนมันสิโกรธ มันสิเศร้าสิหมอง มันเห็นผิด คันบ่เห็นผิดมันบ่เป็นหยังดอก มันบ่มีหยังดอก เนี่ย จิตใจมันพอดีพองาม โลกนี้เป็นสัจธรรม มันเป็นอยู่แต่ใดแต่ไรมา มันเป็นอยู่จั่งซั้น อันใดมันน้อยมันก็น้อย อันใดมันใหญ่มันก็ใหญ่ อันใดมันสั้นมันก็สั้น อันใดมันยาวมันก็ยาว เป็นไว้เพื่อหยัง เพื่อคนมีปัญญา นั่นคือธรรมะ ศึกษาให้ฮู้เรื่องมัน ว่ามันปนเปกันอยู่จั่งซั้น ถ้าเฮาฮู้เรื่องของธรรมะ ก็คือกันกับฮู้จักผลไม้ ฮู้จักผลลำไย ฮู้จักผลหมากเงาะ ฮู้จักผลมังคุด ฮู้จักผลลังสาด อย่างชัดเจน คันฮู้แล้วจะเอาผลไม้ทั้งหลายเหล่านี้เนี่ยไปรวมในกระจาดอันเดียวกันนั่น ให้เฮาไปจับ แต่ไปจับไว้แหละ เห็นลังสาดก็จับเอา เห็นมังคุดก็จับเอา เห็นลูกเงาะก็จับลูก ของคนฮู้จักอยู่ มันบ่หลงเนี่ย ถ้าเราเรียนพุทธศาสนานี่ก็คือกันฉันนั้น บ่มีหลง บ่มีหลง มีแต่เรื่องฮู้ทั้งนั้น ให้มันเลือกถึงมันแล้ว โคตรเว้าให้เว้ามานี่ เว้าอย่างพวกคนฮู้จักอีหลีดอก หมู่นี้บ่เว้าหมู่เฮาดอก เว้าเรื่องพวกคนฮู้จักอีหลีให้ฟัง แม่นเขาขี้สรรเสริญก็ฮู้จัก แม่นเขาสินินทาก็ฮู้จัก ฮู้จนบ่ดีใจเสียใจนำมัน เพิ่นจั่งว่าฮู้จัก นะ แม่นมันสิสุข แม่นมันสิทุกข์ก็ฮู้จนบ่สุขบ่ทุกข์นำมัน ฮู้จนปล่อยจนวางมัน มันฮู้จั่งซั้น ปีหนึ่งอาตมาไปจำพรรษาลพบุรี มีแม่ชีผู้หนึ่ง เข้าไปหาหลวงพ่อเขา หลวงพ่อ หลวงพ่อ อีฉันเป็นโสดาบันแล้ว ใครชั่วกว่าหมาหรอก เพิ่นบอก ใครชั่วกว่าหมา ลุกไปเลย พระโสดาบันบ่ไกลเด้ นี่ ท่านแก้มาท่านป้อนเลยเนี่ย ถ้ามันรู้ตามเป็นจริง มันพ้นทุกข์จริงๆ บ่แม่นเรื่องว่ามันจะบ่พ้นทุกข์ ถ้ามันลังเล ถ้ามันสงสัยอยู่นั่นน่ะ มันเป็นทุกข์ มันบ่แจ่มแจ้ง ถ้ามันแจ่มแจ้ง มันบ่เป็นหยัง เขาสิเว้าดีให้เฮาก็บ่เป็นหยัง เขาสิเว้าชั่วให้เฮาก็บ่เป็นหยัง เพราะเห็นว่ามันบ่ดี มันบ่ดีนำคนว่า มันบ่ชั่วนำคนว่า เฮานี่เห็นมันดีนำเขาว่าดีนี่ตั๊วเนาะ เห็นมันชั่วนำเขาว่าชั่วตั๊ว แต่เขาว่าดีจริงกว่านี่ ยิ้มๆ เนาะ แต่เขาว่าชั่วนะ โอ้โห โอ้โห เขานี่จะเป็นคนที่ฮ้ายหลาย คนบ่เชื่อเจ้าของ คนบ่ฮู้จักธรรมะบ่เชื่อเจ้าของ คันฮู้จักเจ้าของแล้ว โอ้ย สิไปเพิ่งผู้ใดล่ะ คันบ่เพิ่งเฮา พอเอาบางที แม่นไผว่าสิคือเฮา เรื่องทำผิด เฮาก็ฮู้จักอยู่นี่ เขาว่าเฮาทำผิด เฮาบ่ได้ทำผิด แต่มันก็จะว่าอยู่ แต่เพิ่งไผล่ะ แต่เพิ่งผู้อื่นเนาะ ที่อยากนำเฮาบ่ เฮาทำถูกอยู่ เขาว่าผิดจั่งซี้ เฮาก็ฮู้จักอยู่เนี่ย สิไปเชื่อให้เขาอีหยัง นี่หลักของเฮามีอยู่ บัดสิทำ อัตตาหิ อัตตโน นาโถ โกหิ นาโถ ปโร ติยา ตนแหละพึ่งตนเอง คนอื่นใครจะพึ่งได้ คำนี้มันต้องมากินในสถานที่นี้ อันนี้คาดว่ามันเหตุให้ทุกข์เกิด ฮู้จักทุกข์ นั่นไม่สบายใจ เป็นหยังมันจึงบ่สบายใจ เพราะมันเห็นอันนั้น เพราะมันได้ฟังอันนี้ ที่เราบ่พอใจน่ะ อันนั้นมันเป็นเหตุให้ทุกข์เกิด เห็นทุกข์แล้วก็ค้นหาว่าทุกข์มันเกิดมาจากใด มันเกิดมาจากเหตุนะ ความดับทุกข์เป็นจั่งใดบัด ก็คือความดับทุกข์นี่คือความไม่มีทุกข์ ข้อปฏิบัตินี่จึงความดับทุกข์นี่ ย่อหน้าย่อหลังต่อแต่หนึ่งเว้ย ย่อตั้งปลายจะหาตั้งกกนี่ ย่อตั้งกกมาปลายนี่ทบทวนต่อจากกันเนี่ย มันเป็นอีหยัง คือเฮาทบทวนมนุษย์ที่นั่งอยู่นี่ นาย ก ก็มี นาย ข ก็มี นาย ค ก็มีเลย มันลดยากหลายเว้ย จักว่ามันเป็นคนคือกันเบิดนะ มันก็แล้วดอก มันง่าย คือกันบ่ล่ะ บางคนบ่คือกัน มันเกิดคือกันเบื้องต้น ท่ามกลางมันก็แปรไป บัดนี้ซ้ำก็ตาย เนี่ย ยังได้สิต่างกันเนี่ย มันน่ะเป็นจั่งซั้น มันสิต่างกันบ่ได้ มันนั่นเป็นจั่งซั้น อันเดียวกัน ภาษาคือภาษาหั่นแหละ อันเดียวกัน ภาษาเขมรก็ความเดียวกัน นี่ ภาษาไทยก็ว่าความเดียวกัน ภาษาฝรั่งก็ว่าความเดียว ความรู้สึกอันเดียวกัน ว่าบ่เชื่อต้มน้ำร้อน น้ำร้อน มันดูให้เอาฝรั่งเอามือจุ่มมันดู มันสิรู้สึกจั่งใด มันก็เรียกว่าร้อน มันแปลว่าฮ้อน ฮ้อน เฮาว่าฮ้อน ค ความรู้สึกมันอันเดียวกันนั่นแหละ ความฮ้อนน่ะ อันนั้นมันเป็นภาษา มันรู้สึกอย่างเดียวกัน ความโกรธที่เกิดขึ้นมา มันก็เป็นอันเดียวกัน ความโลภที่เกิดขึ้นมา มันก็คือกัน ความหลงที่เกิดขึ้นมา มันก็คือกัน มันบ่ได้แตกหยังกัน เป็นแต่ลักษณะมันผิดกันเท่านั้นเอง นั่นเป็นเรื่องของเดียวกัน การเรารวบรวมธรรมะได้แล้วน่ะ มันจะอยู่ในโลกนี้บัดนี้ ธรรมะของพระพุทธเจ้านี่นั่งทับมันอยู่นี่ นอนทับมันอยู่นี่ เป็นหยังเราจั่งบ่เห็น โอ้ย ของเราบ่เบิ่ง มันคันหัวไปเกาน่ะ แข้งพุ้นมันสิมีแฮงจักเทื่อบ่ จั่งซั้นเว้ย นั่น แก้บ่ถืกจุดมัน ที่มันจะแก้บ่ถืกจุดมัน เดี๋ยวเอาอำนาจของเราไปใช้ คือเราเกิดมาแล้วจั่งซี้แหละ ข้อยบ่อยากตายง่ายดอก ข้อยอยากตายง่ายๆ เป็น ไปเอาธุระของเพิ่นมาเว้า บ่แม่นเรื่องของเฮา ย่างงงๆ นั่งจะโกจะเกหมู่นี่ มีแต่เรื่องของเพิ่น แต่บ่มีของเฮาตั๊ว เฮ็ดจั่งใด ตั้งกะแต่งเอาได้เบิดทุกคนเท่านั้นตั๊ว เนี่ยซั่น มันเรื่องของคนเฮา คันมื้อใดเวียกหลาย ตะเว็นมันก็ตกง่ายแต่ตั๊วน่ะ มันบ่เก่าว่าหั่นแหละ เรื่องยากเวียกคนซื่อๆ ดอก ถ้าเราเห็นชัดเจนจั่งซี้ มันไปทั่วถึงกันแล้ว มันก็บ่มีอิหยังเนี่ยนะ อันนี้ความเห็นเฮามันผิด มันผิดมันก็บ่ถืก คันบ่ถืกมันก็บ่แม่น แล้วเราก็ไปยึดไปหมายมัน อยู่จั่งซั้น อุบายทั้งหลายนี่พระพุทธเจ้าให้เห็นให้มันพ้นทุกข์ การพ้นทุกข์ได้นั่นน่ะคือธรรมะ มรรคผลนิพพานบ่แม่นว่าตายแล้วจั่งไปเอาเด้ พระพุทธเจ้าเพิ่นก็ได้นิพพานตั้งแต่เพิ่นมีชีวิตอยู่ พระอรหันต์เจ้าทั้งหลายก็ได้นิพพานที่มีชีวิตอยู่ เพิ่นจั่งบ่เกิด เพิ่นจั่งบ่แก่ เพิ่นจั่งบ่เจ็บ เพิ่นจั่งบ่ตาย เพิ่นเห็นชัดเจนจั่งซั้น เพิ่นก็ปล่อยวางมัน เฮาก็เห็นอยู่นะว่าซั่นเนาะ คันไปตั้งบ้านใหม่แล้ว ฮู้จักแล้ว ป่าช้าเอาไว้ทางใดน้อ เพิ่นว่า โอ้ จักว่าสิตายอยู่พุ้น ตายบ่ได้ไผนำกัน โอ้ มันบ่กัด บ่เห็นบ่กัด เห็นอยู่ เห็นมันน่ะบ่ชัดเจน ถ้ามันตกลงไว้ในใจเสมอว่าเป็นจั่งซั้น มันก็สบายจ้ะ ผู้ตายเสียก็บ่ฟันผู้เกิด ผู้เกิดก็บ่ฟันผู้ตาย ผู้ไปก็บ่ฟันผู้มา ผู้มาก็บ่ฟันผู้ไป จั่งซั้น มันก็สิเป็นแบบตั๊ว เอโกธัมโม มันสิธรรมอันเดียวกันจั่งซั้น ดังนั้นพระพุทธเจ้าให้คิดในปัจจุบัน ให้ฮู้จักในปัจจุบัน ไอ้ความโกรธ ความโลภจั่งซี้ มันมาแต่ไสล่ะ นางคนว่ามันนอนอยู่ในหัวใจเหีย เพราะว่า มันบ่แม่นจั่งซั้นดอก แม่นอยู่เกิ่งหนึ่ง ต่อให้ท่านถือว่า มันเกิดขึ้นบ่อนนี้แหละ บ่อนหูกระทบเสียงบ่พอใจเนี่ย เกิดขึ้นตัวนี้ นั่น ตาเห็นบ่พอใจ หูฟังบ่พอใจ จมูกดมกลิ่นบ่พอใจ ลิ้นลิ้มรสบ่พอใจเนี่ย มันเกิดขึ้นบ่อนนี้ บ่เกิดอยู่บ่อนนี้ มันสิมีหยังบ่นี่ เฉยๆ อยู่ มีคนมาด่าบางทีมันเกิดขึ้นนั่นนั่น เกิดขึ้นปัจจุบันนี่ ฉะนั้นพระพุทธเจ้าจึงให้เบิ่งปัจจุบันนะ พิจารณาปัจจุบัน แต่ว่าธรรมะอันนี้ มันบ่ค่อยรู้จักคน คนบ่ค่อยรู้จัก ฟังบ่ค่อยรู้เรื่อง คันฟังบ่ค่อยรู้เรื่อง มันจะปันกันสัปปะ เอาเฮาไปฟังเขมรเว้าแล้วเว้ย มันบ่อดบ่ทน มันเหน็ด มันเหนื่อย มันใจบ่ใส่บ่ใส ยังมันบ่เป็นจั่งซั้น แห่งก่อนสิฟังธรรมรู้เรื่องนี่ก็ยากได๋ บ่แม่นของมันเป็นหยังนะ มีเฒ่าหนึ่งมาเป็นผ้าขาวนำ ลาวบวชแล้วชุดหนึ่ง แล้วลาวก็สึกไป อาจารย์ผู้นั้นลาวว่า คันยามมื้อแลง ยามมื้อเช้ามา ลาวเอิ้นไปพระไปเณรไปโยม สูเอ้ย ว่าซั่นว่า เงินเขาตายป๋าอยู่หั่นยังบ่ คือเขาเอาเงินมาถวายเพิ่นไว้หั่นนะ ไว้ซื้อน้ำตงน้ำตาลน่ะ มาให้ป้าให้เณร ลาวเว้าซุเช้าน่ะ เงินเขาตายป๋าอยู่หั่นยังเหลืออยู่บ่ โอ้ บ่จักเพิ่น จนมาบวชทำไมติ มาฟังเทศน์จั่งฮู้จักว่า โอ้ย แนวทานเนี่ย เพิ่นเทศน์ให้เฮาฟังเป็นบุญตั๊ว เงินเขาตายป๋าเข้าปากเดี๋ยวหันยังอยู่บ่เนี่ย แล้วบ่ฮู้จักว่าโตสิตายป๋าเงินจักเทื่อจัง บัดฮอดจุดสองสิจังน้ำตาไหล โอ้ เทศน์นี่เพิ่นฟัง เพิ่นเทศน์ให้ฟังที่พุ้นว่า ให้แม่นเฮาพิจารณาเข้าใจมันเข้าใจแต่พุ้น ขวบไปขวบมาอยู่ บ่เห็น คันมันบ่เห็นมันบ่ได้ใส่ใจแล้ว พอออกนี่ออก จั่งตอ กำตอไม้อยู่ว่าทางไปนาเฮาหั่นเนาะ กวมไปกวมมาอยู่ โอ้ย บ่คือเก็บตัดดอก บ่คือเก็บเอามันดอกเนาะ ให้ไปเปมันจักเทื่อสองเทื่อ ให้หัวตีนบานเบ้อๆ น่ะ โอ้ย ไปฮอดเฮือนน่ะ มึงเด้อตอนั้น มึงเด้อตอนั้น อยู่จั่งซั้นแหละ บ่ได้รอเนี่ย บัดถ้ามาหาหน้าแบบท่ามาเหาะตัดโลด จั่งซั้นมันจั่งจำ มันฮู้จัก มันจั่งหมายมั่นไว้จั่งซั้น มันจั่งได้ ข้าสิกวมไปกวมมาซื่อๆ นี่ โอ้ย บ่มีไผตัดดอก หมู่นั้น คันบ่เอาตีนให้บาดซะก่อนน่ะ บ่จื่อดอก นี่ อันนี้คือกันแหละ มันบ่สว่าง มันบ่แจ้ง คันจั่งซั้นเนี่ยมันสว่าง อีหยังคือกัน พอออกไม่ออกเนาะทั้งหลายเนี่ย ไอ้ความชั่วทั้งหลายนั่น คันบ่เห็นโทษมัน มันละบ่ได้ดอก เซาบ่ได้ เซานะ เซาบ่ได้ อย่างโยมผู้ชายนั่น คันกินเหล้าบ่เมาเซาซะนะ เหล้ามันบ่ดีดอก นี่สิย้านได้ยินก็ ก็เพิ่นบอกให้นอนฟังนั่นแหละ คันไปหาหมอก็ว่า "โอ้ย ตับบ่ค่อยดีเท่าใดนี่" ว่าซั่น คันกินนี่วันนี้ตายเขาเอาได้ มันเซาไวปานหยังโลดๆ คันว่าสิตายมันย้าน นี่ มันเป็นจั่งซั้น มันฮู้จัก นี่ คันฮู้จักว่ามันแน่นอน กูสิเซา พุ้นแหละ หมู่นี้ มันได้เซา มันฮู้จักจั่งซั้น นี่ขนาดหนึ่งมันบ่ทันเป็นหยังดอก นะ อันนั้นเรียกว่าพิจารณาเข้าไปเห็นชัดเจน มันก็เซา อันไหนบ่ทันเห็นโทษมันน่ะ มันจะมาละยากแท้ มันบ่เห็นโทษมัน อาตมาเคยเปรียบให้ฟังว่า คือกันกับคนไปซุ่มปลา นี่ ไปซุ่มปลา ไปซุ่มปลานั่นน่ะ ไปซุ่มถืกงูเขาเนาะ มันดังกึกกักกึกกักที่มันเป็นปลาตะเน็กเขาจั่งซั้นนะ เอามืองมลงไปบาดนี้ มันจะตัวยาวๆ ว่าแม่นงูก็คือจั่งเอี่ยน ว่าแม่นเอี่ยนก็คือจั่งงูบาดนี้ สิวางแห สิบ่วางแห ท่อกันบาด จับอยู่หั่นน่ะ คันสิปล่อยก็ย้านมันเสีย คันสิจับแน่นก็ย้านมันกัด นี่เรียกว่าความสงสัย วางบ่ได้หมู่นั้น อุตส่าห์สิชูมันขึ้นมา ดึงขึ้นมา พอพ้นน้ำน่ะ เห็นแต่คอได้ลายแล้วบาดนี้ เจ้าของก็บอกวางบ่ทัน มันวางเองอะ ผู้อื่นก็บ่ได้บอก เจ้าของก็บ่ได้บอก มันวางเองอะ แต่มันไปบอกอัตโนมัติ มันวางโลด นี่มันเห็นโทษ คันมันว่าเอี่ยน มันสิกำในแขนเขา คันว่างูว่าซั่น มันวางโลด เจ้าของก็บ่ได้บอกเจ้าของน่ะ มันออก นี่ มันไวหลายเนี่ยที่เฮ็ดอะ นี่ทุกอย่างคือกัน อันไหนที่เราบ่เห็นโทษมัน มันเฮ็ดเอาออกบ่ได้ อันไหนที่บ่ฮู้จักว่ามันเป็นประโยชน์จั่งซี้ แต่ว่าบ่เฮ็ด บ่เฮ็ดเต็มมือเต็มตีนเฮา เต็มจิตเต็มใจเฮา มันเป็นเรื่องของจั่งซั้น นี่ อันนี้เป็นเรื่องของคนที่เข้าใจธรรมะบ่ซึ้งบ่ถึง มันจึงละบ่ได้ ไอ้ความเป็นจริง ถ้ามันฮู้จักจริงๆ น่ะ มันละบ่ยาก คันจับปลางูจริงๆ เนี่ย มันก็วางเด้อ จะไปบอกผู้ใดผู้อื่นว่าวาง วางก็บ่ได้ว่าดอก มันวางเองมันตั๊ว นี่ มันเป็นเรื่องของจั่งซั้น เฮานี่คือกัน นี่ อันธรรมะมันอยู่ใกล้ๆ มันบ่ได้อยู่ไกล มันมีอยู่ ย่างไปก็เป็นธรรมะ นั่งอยู่ก็เป็นธรรมะ นอนก็เป็นธรรมะ แต่เราบ่ได้ปฏิบัติ ทุกสิ่งทุกอย่างมันต้องปฏิบัติ เห็นแล้ว ฮู้แล้วก็ต้องปฏิบัติ บ่ปฏิบัติบ่ได้ บ่สำเร็จประโยชน์ มันฮู้เพราะการปฏิบัติ มันสำเร็จประโยชน์เพราะการปฏิบัติ ฮู้ซื่อๆ เห็นซื่อๆ เฮียนซื่อๆ เนี่ย โอ้ย จ้างนะแหม แม่นไผหลงซั่นน่ะ ไผว่า แม่นคนบ่ได้เรียนหนังสือน่ะ ว่ามันหลง มหาเก้าประโยค คนว่ามันฮู้จักจริงๆ มันคนละแนวได้เด่น มันฮู้ไปคนละแนว คนละอย่าง มิฉะนั้นอย่าสิพากันประมาท ผู้เฒ่าผู้แก่เฮาคือกันนั่งอยู่นี่คือกัน ความฮู้มันเกิดนำเด็กน้อย อันนี้ก็ อย่าจะไปถือเฮาหลาย ให้ฟังเหตุผลมัน นั่นแหละ แม่นความเด็กน้อยก็เป็นนะ นี่ เด็กน้อยมันโอ้ย แต่หาวันเว้าแม่น มันแม่นก็เป็นตั๊ว ฟังเบิ่ง เนี่ยจ้ะ คันมันบ่ยึดไว้ถือไว้ มันก็ฟังอยู่ดอก คันถือว่า ห้วย กูเกิดก่อนสูตั๊ว เห็นฟ้าก่อนสูตั๊วจังซี้ มันก็บ่ฟังผู้ใดแหล้ว มันก็บ่ฟังผู้ใด นี่ มันบ่แม่นว่ามันอยู่นำผู้น้อย บ่แม่นว่ามันอยู่นำผู้ใหญ่ มันอยู่นำผู้เกิดโดน ผู้เกิดบ่โดน บ่ได้เป็นจังซั่น บ่ได้เป็นจังซั่น ดังนั้นการปฏิบัตินั่น ยืนก็ซ่าง นั่งก็ตาม นอนก็ซ่าง ให้มีผู้รู้สึกอยู่เสมอ ความรู้สึกเท่านั้นมันมีอยู่ แม่นหยังเกิดขึ้นมาให้วิพากษ์วิจารณ์พิจารณาอยู่ เฮ็ดจั่ง บ่แม่นว่ามันจะเกิดมาแต่นั่งสมาธิดอก สมาธิบ่แม่นว่ามันสิเป็นแต่นั่งได้เด้ ย่างอยู่มันก็เป็นเด้ นอนอยู่มันก็เป็นเด้ นักปฏิบัติเฮา อันชอบอยากสิมีความเห็นอย่างนี้เนี่ย คันได้นั่งสมาธิแล้วจั่งได้ปฏิบัติ ได้เดินจงกรมแล้วจั่งว่าเฮาปฏิบัติ มันห่างไป เรื่องปฏิบัตินั่นก็คือเรื่องลมหายใจเท่านั้นแหละ นั่งอยู่ก็หายใจ นอนอยู่ก็หายใจ อยู่จั่งใดก็หายใจ การพิจารณาเข้าไปแน่นอน นอนแบบนี้ ลมหายใจเป็นอาหารดีที่สุดของเขา เป็นอาหารอย่างเลิศอย่างประเสริฐ บ่ได้กินบางทีจักกลางอาทิตย์นี่ เอาเบิ่งแน่น่ะ ย่างกั้นใจจะสิไปหาทางโดดบางที บ่ต้องหันมาว่าเบิ่งน่ะ นั่น อาหารที่เฮาบริโภค มื้อหนึ่ง สองมื้อ สามมื้อ เฮาบ่ได้บริโภค ได้กินไปนั่น มันก็พอทนอยู่ได้นี่ นั่นอาหารอย่างหยาบ อาหารอย่างแท้จริงคือลมหายใจเฮานี่ สำหรับกายเคลื่อนไหวปนปือ มันกายละเอียด อาหารอันนี้ มันเป็นยอดของอาหาร แม่นสิบริโภคอาหารเดิมอยู่ อันนี้ก็บริโภคอยู่ ถือนอนหลับอยู่ก็ต้องเอาอยู่นี่ เพราะว่าจะลืมตา อาหารนี่มันปาบ่ได้ มันปล่อยบ่ได้ ฉะนั้นการภาวนา ครูบาอาจารย์เฮาสิเอาหยังน้อมาเป็นเครื่องบริกรรมมันน่ะ ลางคนเอาพุทโธ ลางคนเอาธัมโม เอาไปหลายๆ อย่างนั่นแหละ เป็นมงกุฎกรรมฐานน่ะ คืออานาปานสติ อานาปานสตินี่คือลมหายใจเข้าออก เรามีความเป็นอยู่กับลมหายใจเข้ากับหายใจออก อันนี้เป็นอาหารอันยอดที่สุด ดีกว่าอาหารที่เฮาต้มเฮาแกงอยู่นั่น เฮาสิมาได้กินอาหารสิต้มสิแกงสินึ่งสิหุงนี่ก็เพราะมันมีชีวิตอยู่นี่ติ นี่ คันเซาลมหายใจเอาเบิ่ง บ่จักก่อนมืนตาพุ้นเนี่ย บ่จักก่อนบอกพุ้นเนี่ย วนเอาโลดตรงนั้น อาหารอย่างเลิศมัน ฉะนั้นเพิ่นจะให้ยกเอาอานาปานสติง่ายๆ สำหรับ บ่ได้ไปหาอยู่ป่าอยู่ดงสำหรับ มันออกมันเข้าอยู่นี่ มันก็เบิ่งเอาดีโลด จับจั่งลมออก จับลมเข้า ก็ยังอยู่หั่นแหละ การงานมีเท่านั้น อย่าสิไปเพ่งใส่ มีเท่านั้น บางคนก็คิดไปหลาย คันเบิ่งลมหายใจแล้ว เบิ่งให้มันเป็นหยัง เว้นแล้วมันสิเป็นหยัง เดี๋ยวว่าไปทั่ว อย่าสิเว้าไป บ่แม่นหน้าที่การงานของเฮาดอก การงานของเฮาที่ให้ทำอยู่ปัจจุบันนี่คือลมหายใจ หายใจ หันใจเข้า หายใจออก เพิ่น เรื่องกระทำนี้เท่านี้ มันสิเป็นจั่งใดต่อไป อย่าไปคิดมัน ให้เฮ็ดอันนี้ หายใจเข้า หายใจออก ก็อย่าให้มันหลง อย่าให้มันลืม ให้เฮ็ดแต่เท่านี้ เฮ็ดจั่งซี้ต่อไปมันเป็นจั่งใด เป็นจั่งใดก็ซ่างมัน ให้เฮ็ดดีซะก่อน แต่นะ อันนี้อันไอ้พวกฮู้เฮานี่มันดันไปก่อนจั่งหั้น ว่าถ้าจิตสงบแล้วมันสิเป็นจั่งใด กูบอกไปจั่งซั้น ว้าย นี่คนกินข้าวบ่ดี มันสิรู้จักว่าอิ่มบ่ แต่มันหิวมันก็คิดไปแนวหนึ่ง ถ้ามันอิ่มเนี่ยมันก็คิดเป็นหนึ่ง สิมีแนวเฮ็ดบ่ นั่นนี่ แล้วคนมันบ่รู้จัก บ่ได้สังเกตเจ้าของ ถึงแม้ว่ามันอยู่นำหยังก็บ่ได้เอาเข้าใจแน่นอน เพิ่นจะให้นึกอานาปานให้เบิ่ง พิจารณาเข้าออก ผลที่สุด ปัญญามันสิเกิดขึ้นในที่สงบ แต่ลมหายใจเรามันละเอียด จะต้องภาวนา มันสิรู้ไปหลายๆ อย่างพุ้น มันสิรู้จั่งใดจักแหล้ว มันหั้นสิฮู้เองมันดอก ให้เฮ็ดไปอย่าเว้าหลาย ให้เฮ็ดบ่นี้ให้มันเป็นจั่งซี้ จักมันนี่ไปตั้งหั่น จักมันนั่นมาตั้งนี่ ให้เฮ็ดเท่านี้ สิตั้งให้มันเป็นหยัง อย่าสิเว้า ให้เฮ็ดจั่งซี้ นี่นะ เจาะไปจั่งซี้ได้ ซั่นมันก็ปล่อยเข้าไปแล้ว มันสิรู้จักคนเฮา ตั้งแต่กินข้าวก็อยู่ซื่อๆ ก็สิรู้จักบ่เฮา กินข้าวคำหนึ่งบ่อิ่มบ่ ว่าซั่น บ่แล้ว ว่าซั่น คือคนบ่รู้จักอิ่ม กะซั่นกินข้าวก็อิ่มคำที่สุดท้ายตอนที่นั่นน่ะ คำที่เท่าจั่งอิ่ม คำเดียวที่ไอ้คำต้นบ่นับบ่ ถ้าเราพิจารณาเบิ่งคักๆ กินคำเฮ็ด กินคำต้นมันก็ คำแรกมันก็อิ่ม อิ่ม แต่มันอิ่มบ่หลาย อิ่มน้อยๆ นี่ พอดีเด้ กินคำสองอิ่มบ่ อิ่ม มันอิ่มบ่ทันหลายนะ นี่ อันน้อยๆ เก็บเข้า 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 แต่ฮอดคำที่สุดท้ายเลย มันอิ่มไปแต่ที บ่ มันอิ่มคำเดียวเท่านั้น คันว่านำความเป็นจริงมันอิ่มมัน เฮาบ่รู้จัก คือเฮาบ่ได้กำหนดมันเอง ความละเอียดของมัน อันนี้คือการประพฤติปฏิบัติที่มันได้ มันเสียไป มันเป็นเพราะจั่งใดเนี่ย เฮาได้บ่ได้กำหนดรู้ดอก ค่อยเฮ็ดไป ค่อยทำไป ค่อยเฮ็ดไป ค่อยทำไป นี่ มันมีในมันนั่นแหล้ว แต่เฮาบ่รู้จักว่ามันมี คือหยัง คือคนอยากได้หลาย เอาเบิ่งก่อนหน้าซะ เว้าเรื่องก่อนหน้าซะบัด ดำนาใกล้สิแล้วเลยว่า โอ้ย ที่มันยังหลายปานนี้ ไปถามเบิ่งหน้า บ่หลายไร่เด้ หันว่าหลาย ที่มันยังหลาย เกี่ยวข้าวใกล้สิแล้ว แต่ว่า โอ้ย ที่มันยังหลาย ว่าถ้าเอาเข้าขึ้นนาได้หลาย ได้หลาย แต่ว่า โอ้ย สิได้หลายหยังน้อ เพราะว่าโดนตัวเจ้าของอยู่บ่เท่าเดียว เอาขึ้นใส่เล้าได้หลายปานใดข้าว โอ้ย ได้จักกระสอบละกัน น้อยๆ เพราะว่า ว่าถ้าฟาดยังหลายปานใดข้าว โอ้ย จั่งเป็นยังหลาย เพราะว่าโดนตัวตบหน้าหลบหลังอยู่บ่เซาจักเทื่อ ลางเทื่อปาดว่าน้อย ลางเทื่อปาดว่าหลาย ตัวโดดอยู่บ่เซาจักเทื่อจักกัน ตัวเจ้าของบ่รู้จัก มันบ่รู้จัก เพราะว่าน้อย เพราะว่ามันขี้คร้านเฮ็ดนะ เฮ็ดได้น้อยก็ว่าหลาย คันของบ่มักอะ มันเป็นเรื่องจั่งซั้น แล้วเราบ่ค่อยวัดค่อยเวียงของเจ้าของเนาะ การประพฤติปฏิบัตินี่ก็คือกันนั่นแหละ ลางคนก็ว่า โอ้ย ไปนั่งหลับตามันสิเกิดประโยชน์อิหยังน้อ เพราะว่า คิดไปจั่งซั้น ตั้งแต่มืนตาอยู่ปานนี้มันก็ยังบ่เห็นว่าซั่น เพิ่นว่า ไปนั่งหลับตาแต่มันก็แล้วข้อมาแล้ว ผู้ใดมาหลับตาเบิ่งเป็นจั่งใด มืนตาเบิ่งมันสิเห็นนี่ มองตาคันโดนนี่ก็บ่ถึงสำหรับคน คันหลับตาแล้วโธ่ บ่ได้มันเคยไปเคยมา มันไปฮอดพุ้นน่ะเด้ กรุงเทพฯ กรุงทอดพุ้นน่ะ ยังไปไกลตัวหั่น มันยังเห็นไปไกลตัว ของเคยเฮ็ดมา ของเคยทำมา มันฟูขึ้นมาเบิดนั่นแหละ อตีตังสญาณ ญาณในอดีต อนาคตังสญาณ ญาณในอนาคต ปัจจุบันนังสญาณ ญาณในปัจจุบัน หมู่นี้เพิ่นสามารถสิเห็นแต่น่ะ นี่แหละคือความหลงเนาะ ปิดเนาะ บ่ไว้ บ่ให้เห็น บ่ให้รู้จัก บ่ให้เฮ็ด บ่ให้ทำ นั่น ให้ปฏิบัติ คันเรื่องบ่ปฏิบัตินี่ บ่ได้ความแท้ๆ ไป บ่ว่าไปหลายดอก หุงข้าวมาเบิ่งดู มาตั้งไว้หั่นเบิ่งดู คันบ่ควัก คันบ่ปฏิบัติ บ่ตักออกมาใส่จานเอาไว้หั่นเบิ่งแหน่เด้อ มันจะเกิดประโยชน์อิหยัง นี่ มันบ่ได้ปฏิบัติ มันบ่ได้ตักออกมา มันบ่ได้กิน มันบ่ได้ใช้ มันจะเกิดประโยชน์อิหยัง จะต้องปฏิบัติ เอาปล่อยเข้าไปในปาก อมซื่อๆ จะสิหยำบางที กลืนโลดคือไก่นี่ได้บ่ นี่ต้องหยำ ต้องเคี้ยวให้มันละเอียดน่ะ คือปฏิบัติซะก่อน นี่บ่แม่นบ่ ก็คือปลากรายพวกนี้คือกันนั่นแหละ เอาใส่ตะเลิงในโขกว่าซั่น จนว่าพอแห้งอยู่ตัวหั่นนี่ คันบ่ปฏิบัติสิเฮ็ดจั่งใดหมุ่น มันเรื่องปฏิบัติทั้งนั้น มันจะเกิดประโยชน์เฮาคือกันน่ะ นี่ ให้ภาวนา ให้ปฏิบัติ ต้องอาศัยการปฏิบัติ ปฏิบูชา บูชาพระพุทธเจ้า คือการปฏิบัติดี ปฏิบัติชอบ เนี่ย การปฏิบัติมันเกิดปัญญา คันเกิดปัญญามันก็รู้เท่าสิ่งทั้งหลาย คันรู้เท่าสิ่งทั้งหลายเป็นต้น มันก็ตีเฮาบ่ได้แล้ว มันท่อกันแล้ววะ สิว่าจั่งใด มันรู้เท่ามันเนี่ย สิว่าจั่งใด มันสิให้ทุกข์เฮาบ่ได้ มันสิให้โศกเฮาบ่ได้ นี่ มันสิให้ความพิไรรำพันเฮาบ่ได้ มันสิให้เฮาบ่ได้ มันเท่ากันเนี่ย คือโวยเฒ่าโวย ลองๆ เบิ่ง บ่เห็นบ่ เอ้า ลองๆ เบิ่ง คันมันเท่ากันเนี่ย มีไผตีไผดอก คันมันเท่ากันเนี่ยนะ คันผู้หนึ่งหัดเป็นแล้ว ผู้หนึ่งบ่เป็น ไปขึ้นเวที มันก็เตะเอาตัวข้านพุ้นแหล้ว มันยากบ่ มันบ่ได้ฝึก มันบ่ได้หัด บ่ได้รัด จั่งซั้น พระพุทธเจ้าเฮาเพิ่นจะให้สอนในปฏิบัติ เรื่องปฏิบัติน่ะ ให้มันเพียรไป พิจารณาไป หลักสามประการ คือศีล คือสมาธิ คือปัญญา นี่แหละคือมรรค มรรค รวมเข้ามามันเป็นมรรค เป็นศีล เป็นสมาธิ เป็นปัญญา แม่นไผเป็นศีล แม่นไผเป็นสมาธิ แม่นไผเป็นปัญญา แม่นไผพาเป็น ก็คือจิตนั่นแหล้ว เอโก ธัมโม ก็คือจิตอันเดียวนี่แหล้ว รักษาจิตอันนี้ สั่งสอนจิตอันนี้ สูทั้งหลาย ภิกษุทั้งหลาย ผู้ใดตามดูจิตของตน ผู้นั้นจะพ้นจากบ่วงของมาร อันนี้บ่ฮู้จักจิตของเจ้าของเลย มันพาให้ไห้ก็ไห้ มันพาให้หัวก็หัว มันพาให้โลภก็โลภ เว้าเป็นจริงแล้ว คนเฮามันบ่ยากปานใดเด้ บ่ยาก จิตบ่ยาก สอนง่าย แต่คนบ่ได้สอนมันนะ บ่ได้สอนมัน คันมันฮ้ายขึ้นมาจั่งซี้ ลองสอนมันเบิ่งดู อันนี้มีแต่จี้แต่ค้อน ให้มันพุดเอาค้อน มันไปโลดแล้วหมู่นี่ มันบ่ได้สอนเจ้าของนี่ นี่ คันมันสอนเจ้าของ คืออาตมาว่า บัดสินอนน่ะ โอ้ย เจ้าหยังกาย มันก็บ่ลงคืนแหล้ว กันปานนี้ว่าซั่น ให้ว่าคู่มื้อคู่มื้อ บางทีนอนลงใส่หมอนนี่ พิจารณาลมหายใจเข้าออกอยู่เสมอ นึกไว้ในใจเจ้าของว่า มื้อแลงนี่บ่คืนบ่น้อ ว่าซั่นแหน่ ให้เอาไว้จั่งซี้ เสมอมาซุมื้อ บ่ต้องไปสวดหยังหลายดอก บ่คืนบ่น้อ มื้อนี้น้อ ว่าซั่น คันลุกขึ้นมายังหันใจสักแต่ อยู่อยู่ดอกมื้อนี้ มื้ออื่นก็เอาอีก ว่าสินอนบ่คืนบ่น้อ มื้อนี้ มันเป็นจั่งซั้นได๋ คันว่าความจริงมันบ่รู้จักมัน นี่ คันเฮาคิดจั่งซี้ มันก็รวมเข้า รวมเข้า มันรวมเข้า รวมเข้า เห็นตัว เห็นตน เห็นเรา เห็นเขา เห็นสมมุติ เห็นบัญญัติ มันเห็นเข้าฮู้เรื่องเข้าทุกอย่าง มันเกิดมื้อนี้ อันใดมันหนักมันก็เบา อันใดมันยาวมันก็สั้น อันใดมันยากมันก็ง่าย ในการเรียกเฮา ให้มันมักเนี่ย ให้มันมัก อันนี้อิหยังนั่งสมาธิอดเอาคอกลมกลมลง กลมลงไปขี้คร้านพุ้น นี่แต่อยากแต่นอน ห้วย มันสิได้อิหยัง เห็นแต่หมาขี้คร้านเนี่ย ฮอดบ้านก่อนเจ้าของพุ้น แล่นไปนำทางก็ขวางหน้าขวางหลัง ก็เตะเข้าป่าหรอก มันสิได้อิหยัง มันเลยเป็นจั่งซั้นแหล้ว